ఓం నమో వెంకటేశాయ. అందరికీ నమస్కారం. ఈరోజు వీడియో శ్రీ వ్యూహలక్ష్మీ మంత్రం. ఓం శ్రీ మాత్రే నమః. శ్రీనివాసుని వక్షస్థలంలో నివాసముండే లక్ష్మీదేవిని వ్యూహలక్ష్మీదేవి అంటారు. వ్యూహలక్ష్మీ అమ్మవారు అనుగ్రహం వలన కటిక దరిద్రంలో ఉన్న సకల ఐశ్వర్యాలను కలుగచేస్తుంది. అటువంటి మహాశక్తివంతమైన వ్యూహలక్ష్మీ మంత్రాన్ని పారాయణం చేసుకుందాం. వ్యూహలక్ష్మీ మంత్రాన్ని ప్రతి శుక్రవారం వినినా పారాయణం చేసిన అష్టైశ్వర్యాలు, శీఘ్రంగా ధనప్రాప్తి, లక్ష్మీ కటాక్షం కలుగుతాయి. ఓం శ్రీ మాత్రే నమః. ఓం వ్యూహలక్ష్మీ తంత్రః దయాలోలతరంగాక్షీ పూర్ణచంద్రనిభానన జననీ సర్వలోకానాం మహాలక్ష్మీ హరిప్రియా సర్వపాపహరా సైవ ప్రారబ్ధస్యాపి కర్మణః సంహృతౌ తు క్షమా సైవ సర్వసంపత్ప్రదాయిని తస్యాం వ్యూహ ప్రభేదాస్తు లక్ష్మీ సర్వపాప ప్రణాశిని తత్రయా వ్యూహ లక్ష్మీ సా ముగ్ధః కారుణ్య విగ్రహ అనాయాసేన సా లక్ష్మీ సర్వపాప ప్రణాశిని సర్వైశ్వర్యప్రదా నిత్యం తస్యా మంత్రమిమం శృణు. వేదాదిమాయై మాత్రే చ లక్ష్మైనతి పదం వదేత్ పరమేతి పదం చోక్త్రా లక్ష్మ్యా ఇతి పదం తతః విష్ణువక్షస్థితాయై స్యాత్ మాయా శ్రీతారికా తతః వహ్నిజాయాంతమంత్రోయం అభీష్టార్థసురద్రుమః ద్విభుజా వ్యూహలక్ష్మీః స్యాత్ బద్ధపద్మాసనప్రియా శ్రీనివాసాంగమధ్యస్థా సుతరాం కేశవప్రియా తామేవ శరణం గచ్చ సర్వభావేన సత్వరం ఇతి మంత్రం ఉపాదిశ్య దదృశేన కుత్రచిత్. వ్యూహలక్ష్మీ మంత్రః. వేదాదిమాయై మాత్రే చ లక్ష్మైనతి పదం వదేత్ పరమేతి పదం చోక్త్రా లక్ష్మ్యా ఇతి పదం తతః విష్ణువక్షస్థితాయై స్యాత్ మాయా శ్రీతారికా తతః వహ్నిజాయాంతమంత్రోయం అభీష్టార్థసురద్రుమః. వ్యూహలక్ష్మీ మంత్రః. ఓం శ్రీ ఓం నమః పరమలక్ష్మై విష్ణువక్షస్థితాయై రమాయై ఆశ్రితతారకాయై నమో వహ్నిజాయై నమః. ఓం శ్రీ ఓం నమః పరమలక్ష్మై విష్ణువక్షస్థితాయై రమాయై ఆశ్రితతారకాయై నమో వహ్నిజాయై నమః. ఓం శ్రీ ఓం నమః పరమలక్ష్మై విష్ణువక్షస్థితాయై రమాయై ఆశ్రితతారకాయై నమో వహ్నిజాయై నమః. వ్యూహలక్ష్మీదేవి మంత్రాన్ని ప్రతి శుక్రవారము 108 సార్లు పారాయణం చేసిన కటిక దారిద్రము నుంచి విముక్తి పొంది సకల సంపదలను ఐశ్వర్యాలను పొందుతారు. ఓం శ్రీ మాత్రే నమః. ఇది శ్రీ వ్యూహలక్ష్మీ మంత్రం సంపూర్ణం. మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం. ధన్యవాదములు.